自从2000年 Al Gore 和小布希竞选在佛州产生了当时到底谁赢了这个州之后，佛州慢慢的就越来越共和党化，而现在佛州的州长德桑提斯被认为是很可能取代川普2024年的总统候选人，这个时刻来了一个EN 飓风。为什么提到过去这一段时间共和党的背景呢？因为佛州本身虽然非常容易受到飓风的侵袭，可是当地也是最反对全球暖化说法的一个州。在这个情况里头遭受这么大的一个惨案，而当地的州长德桑提斯这一次完全跟拜登合作，因为他知道只有把救灾赶快的完成，第一个是救人，第二个是复原，这都需要联邦政府 FEMA 大量的拨款，他必须跟 Joe Biden 两个人合作。美国的媒体很少过去看到两党愿意合作的，何况是这么重要的两个政治人物在一个飓风之下。但这会改变佛州人对全球暖化的看法吗？If a picture paints a thousand words, this visual of President Biden and Florida's Republican Governor Ron DeSantis shaking hands and touring the devastation together speaks volumes about the high stakes in Southwest Florida. We're not leaving until this gets done. I promise you that. The two men putting politics aside. I think he's done a good job dealing with this crisis. We've been completely lockstep, but no difference.We are cutting through the bureaucracy. We are cutting through the red tape, and that's from local government, state government, all the way up to the president. So we appreciate the team effort. 如果不是川普挡在前头，双脚早已踏上前进白宫之路的佛州州长德桑提斯，可能从来没有想过，当地史上破坏力最强的飓风伊恩竟会让他被迫面临政治生涯最大的一场豪赌。在他眼前的拜登，从政以来最擅长的就是安慰那些正在经历悲伤者。德桑提斯曾毫不留情地批评过他软弱无能，并威胁要将大量无证移民运送到拜登德拉瓦州家中。如今在重大灾难前，在上百条生命及难以估计的损失前，双方终于放下旗舰。Mr. President, welcome to Florida. We appreciate working together across various levels of government, and the floor is yours. Today, we have one job, and only one job, and that's to make sure the people of Florida get everything that they need to fully, thoroughly recover. 华邮报道称，在全美充斥谩骂、威胁、严重分裂的政治气氛中，分属不同党派的总统和州长能以礼相待，无疑是拜登兑现团结这张竞选支票的大好时机。对德桑提斯而言，又何尝不是一个摆脱前总统川普好斗执政风格，证明他具有总统格局的天然舞台。在伊恩过境后，德桑提斯一度对佛州人拍胸脯保证，当地搜救队是911规格，绝对能把灾害伤亡降到最低。直到死亡人数破百，搜救行动恐持续数月，初步灾损上看550亿美元，相当于台币1.7兆，他才改口愿意接受中央增援。因为光是联邦政府承诺将负责在60天内协助清除残骸，就渴望替佛州释出数十亿美元的重建资金。We were very fortunate to have good coordination with the White House and with FEMA. You got to start from scratch, got to move again, and it's going to take a lot of time. Not weeks or months. It's going to take years for everything to get squared away in the state of Florida. 德桑提斯不会不知道，此举充满高度政治风险。他的前任佛州州长理查·克里斯特今年之所以改换民主党身份对他下战帖，就是因为2009年他欢迎了民主党籍的总统奥巴马来佛州，并接受联邦刺激计划的紧急援助，被批评不够保守而被赶出共和党。前纽泽西州州长克里斯·克里斯蒂在2016年总统初选期间因山迪飓风重创接待总统奥巴马造访，
这些患难与共的握手、拍肩，甚至是拥抱的动作，也被同党拿来大做文章。如今，共和党保守派不愿意让气候变迁和飓风伊恩酿成的重灾画上等号，拜登也努力不让德桑提斯为难。毕竟，他的同党议员才刚在拜登力推的气候法案投下反对票。德桑提斯也曾痛批，当前美国因应暖化所提方案，根本是将人民财务安全置于异想天开的乌托邦概念之上。I've been to a lot of disaster areas in the last couple months, last 6 months. There's a lot going on. And I think the one thing this has finally ended is a discussion about whether or not there's climate change. We should do something about it. 纽时分析，佛州一直处在暖化最前线。根据美国家海洋暨大气总署的资料，当地自1965年以来，西南海岸的海水就上升了至少7英寸。平均降雨量也因全球变暖增加10%。这回飓风伊恩朝佛州海岸近逼，风暴强度之所以迅速升高，就是因为海水温度较去年此时上升了2到3度。当地明明有着绝佳的太阳能和海上风力发电条件，足以成为可再生能源的领导者，却大量进口燃烧天然气发电。德桑提斯从政以来，虽拒绝承认暖化，但做法始终在不同标准间摆荡。2013担任众议员时，拒绝投票支持对纽约风灾提供联邦救助。2017面对飓风哈维、艾玛及玛利亚，又因事关同党的佛州、德州，所以支持联邦提供的援助计划。在选上州长之后，去年还提出一项4年10亿的佛州防洪计划，却始终不愿意面对气候危机已迫在眉睫的现实。This is everything we've all worked our whole life for. And it's gone in a flash. 没有人知道阳光之州要多久才能完成灾后重建。至少到目前，当地还在持续搜索失踪及生还者，剩下的20万户断电也渴望在本周全面修复。面对满目疮痍的家园，佛州人有种不知从何开始的迷惘。更让人忧心的是，潮湿暴雨对健康的威胁，不只是医疗体系的崩溃，还有长期隐性的霉菌滋生，严重程度难以评估。在两党政治对立破冰之后，人民优先的念头究竟能否支持政治人物一次次化解旗舰，将是飓风伊恩过后最大的考验。